我當然會盡全力這个所在，愛愛按怎講？上好加一句啥物？做醫生的吼，大牛無小力啦。我當然會盡全力啊！大牛無小力，意思是講我一定會用我用盡我所有的力量，共大共這个恁老母吼，的病共醫予較好勢，較看會好起來。你為何離開我？媽，後世人，我想欲閣處理去。你啥啊？啊！無，我感覺大家攏拄著這種的事，我攏會閃到足邊啊。欲死欲活你會使？我袂使，我袂使，我係因為哭了媠的你袂使啊，欲死欲活你嘛袂使。只要哭我攏袂使啦。哭攏袂使。我攏想，我太歡喜。公視台語台每禮拜六暗時8點，請收看《台語我上讚》。